시니어리 보터, 시인 정연바, 강을 덮고 꽃에 타오르는 불꽃처럼 장막 끝에 진군 나팔소리 하늘을 볶다. 살아있는 역마살의 입을 틀어막다. 약탈자의 검은 등의 이야기를 새긴다. 렌즈에 떨어져 꽃피는 이야기. 일상의 기괴한 모습을 재검증하고 바람 조개의 가슴을 조준을 하고 있다. 스마트한 댄스를 소개하는 시간이면 미드나이트가 있는 마을로 내려가고 통금 조치 소통의 울림 속도가 사뭇 다르다. 바람에 전령들 귀 열고 냄새를 찾다. 부추 없이 하늘의 숨소리를 읽어내다. 미완의 시편들 속으로 치고 오르는 5월의 꽃노래 체중 조절에 여념이 없다. 꽃등 해유미 시인 정연국 무지개 꽃바람 싣고 볼나비 다솜이 찾아들어볼 꺼진 가슴에 그댈 커내 매미 이마에 나비 눈썹 생긋 앵두 입술 상큼하니 그대 미소가 날 연주하네 이슬 머금은 그대 눈은 바다 일금 고개만 돌려도 뭉클 내 가슴은 덩그러니 섬 되네 보따질 품어 숨막힘 아리시린 생각 모다 사르니 만길 고요 속 파도 무늬 바람 꽃 물결 따라 그윽이 해내 보고 있어도 보고파 그리움이 그리움을 삼키네 갈대밭에는 시인 정순혁 가을이 오기 전에 외로움은 어디에 있었을까 낙엽이 지기 전에 그리움은 어디에 있었을까 외로움과 그리움이 만나는 강변 갈대밭에는 둥근 달이 밤을 밝힌다. 가을 전경이 아리도록 아름다운 것은 낙엽 지는 소리가 가슴을 저미어서이다. 3일 시인 정삼일 하루를 안 가면 일주일을 안 간 것 같고 일주일을 안 가면 한 달을 안 간 것 같고 한 달을 안 가면 1년을 안 간 것 같아 일을 안 한다고 말하는 사람은 없지만 산 일이란 무궁무진함으로 매일 가서 산에다 시를 쓴다. 나만의 둥지 시인 정방진 정덕기 야산 위아파트 21층 하늘에 한 토막 내 둥지 30평 낮에는 새가 되어 세상을 내려다보고 밤에는 신들과 대화하며 마음 비운다. 글짝 같은 밀실이다. 나만의 나를 위한 내가 갖고자 한 무지개빛 공간이 그곳에 있다. 때론 외로움도 스며들지만 그들이 시가 되고 양식이 되니 잔잔한 즐거움 그 누구라 알리. 아침에 일어나면 창가에 구름이 머문다. 가쁘게 살아온 고달픈 영혼. 이제 조금밖에 남지 않은 산. 그거라도 깨끗이 씻어 준비된 그곳 다소곳이 맞으리. 흔들리는 달림길 시인 정명담 사람은 길을 나서야 살아간다. 낭만과 운치 뽐내는 숲길 오솔길 돌담길 뽀젓함의 정취가 대인 들길 드럼길 외딴길 고향 가는 길 길은 어디에나 있지만 가면 안 되는 길이 있다. 마음이 흔들리는 달림길 막다른 길 빗길 눈길 흙탕길 진창길 험난한 가시밭길 가기 싫은 길 피난길에 나선 가족 문패를 찾는다. 각자의 의미를 담고 목표를 찾는다. 숨구멍 시인 정덕현 하늘보다 높은 문을 열고 들어선다. 오늘은 볼일이 있어 은행을 찾아왔다. 일렬종대로 칸칸이 늘어앉은 부러운 임들 번호표 뽑아들고 순번을 기다리는 고객 대기실은 만원이다. 이곳 찾아온 손님 모두가 사연이 가득하다. 예금을 하러 출금을 하러 환전을 하러 대출을 하러 모두에게 필요한 건 돈이다. 금고에서 나올 때는 뭉치돈인데 자리에 앉은 사람 모두가 나누어 가지고 간다.
어디에 쓸 것인지는 나도 모른다. 문을 나선 사람들은 생각이 많다. 그대 연꽃 시인 정광석. 진흙 속에 피어나는 꽃이여 향기 흘러라 흘러라 삶의 바다로 만천하에 깨어난 그 아름다움 아름다움 그 어디에 비하랴. 오늘은 무궁무진 사랑의 밀림 속에서 내 마음속 절정이 붉은 꽃으로 다시 피어오르네. 하늘 한 폭 시인 전하라. 햇살 갈피마다 접혀진 구름 화첩을 펼친 그를 본다. 눈부시다는 말보다 하늘군함을 이끄는 그 하늘군사들의 행렬이 곳곳을 지키고 있다. 지상의 산들을 포위하라. 땅과 바다에 고대양 육대주들도 가도라. 하늘에서 서서히 행군하는 그가 웃는다. 고유의 창을 들고 지상의 빛과 그림자를 펼쳤다 접었다. 그늘에 그물을 펼친다. 그를 본다. 산과 계곡 들판이 어우러진 생명력이 춤을 춘다. 단풍 바람 먹거리에 조화가 열리는 판타지의 장이 열린다. 물과 돌 틈 사이 축복의 통로에서 손을 내민다. 바람의 계곡에서 유영하는 빛, 도로를 따라 달리는 계절의 흐름, 눈을 감아도 들리는 바람의 맑은 목소리, 하늘과의 대화를 나눈다. 하늘 경첩을 열고 화실로 들어선다. 오래된 가방, 시인 전영무. 30년 전 구입한 작은 가방, 강산이 세 번이나 변했으니 늙을 때도 되었다. 여행이나 등산 시 물병, 간식, 구급약, 피로회복제 등 배가 빵빵하도록 채우고 다녔으니 며칠 전 등산할 때 너에겐 쉽게 꺼낼 수 있는 몇 가지만 넣고 길을 나섰다. 갑자기 어깨끈이 축 늘어졌다. 허리끈을 풀고 가방을 내려보니 어깨끈 고정고리가 부러졌다. 응급조치로 어깨끈을 늘려 허리끈 고리에 걸고 등산을 마쳤다. 집에 와 고치려 하니 고칠 수 없었다. 가방 병원을 찾아가 수리했다. 나만 늙는 줄 알았는데 너도 늙었구나. 얼마 동안 같이 지낼지 모르지만 사람이나 물건 늙고 병드는 이치는 같다. 구형이라고 버리라는 친구도 있지만 나는 아직 버릴 생각이 없다. 병들지 말거라. 나뭇길 명상 시인 전석궁. 하늘 창문 파랗게 열린다. 아무렇게나 걸쳐놓은 가지 창살 사이사이로 한미지상을 휘어잡고 흔들던 젊음들 세상 구석구석 생긴 나팔 불어대고 싱싱한 갈매 순결 빗줄 속 불어넣어 주더니 소슬바람 뒷불을 스친다. 이름도 없는 그 숱한 민초들 달랑 노을 남루만 걸친 채 저마다 즐겁고 고단한 나그네길 조용조용 내려놓는다. 우두커니 서 있는 나뭇길 사이로 가랑잎 가만가만 받고 가는 발걸음들 속삭인다. 이게 바로 나여 우리여.